차를 마시는 것이 인후통 완화에 도움이 되는 이유. 온열 효과. 따뜻한 차를 마시는 것은 목구멍에 온기를 제공하여 근육을 이완시키고 인후의 통증과 불편함을 줄여줍니다. 또한 혈액순환을 촉진하여 통증을 완화하는 데 도움이 됩니다. 수분 섭취. 인후통은 점막의 건조를 유발합니다. 충분한 수분 섭취는 점막을 적셔 통증을 완화하고 염증을 줄이는 데 도움이 됩니다. 진정 효과. 차에는 진정 효과가 있어 불안감과 스트레스를 완화하는 데 도움이 됩니다. 스트레스는 면역 체계를 약화시키고 인후통 증상을 악화시킬 수 있기 때문에 진정 효과는 회복 과정에 도움이 될 수 있습니다. 기침 완화. 따뜻한 차는 가래를 풀고 기침을 완화하는 데 도움이 될 수 있습니다. 특히 멘톨이 함유된 차는 기관을 진정시키고 가래를 느슨하게 하는 데 도움이 될 수 있습니다. 정신적 안정. 차를 마시는 행위 자체가 심리적으로 안정감을 주고 스트레스를 감소시키는 효과가 있습니다.